ประเทศไทยให้ความรู้กู้ความสุขสถานีข่าวคุณภาพ Quality News Station 97 FMคุยกันทุกเรื่องทุกวันที่ OK English 97.0 ดำเนินรายการโดยออนอุมาเกษตรพืชผลสนับสนุนโดยรุ่นพิเศษ Isuzu Mew X The Iconic เอกลักษณ์แห่งเอกสิทธิ์ Pie Face Handcrafted Oven Fresh และขอบคุณ Krispy Kreme Share the Joy Share Magic MomentsGood evening, everybody. Welcome to OK English. Our radio is on Monday to Friday, 7:30 to 8 p.m. on 97 MHz. For this program can help you improve your English. If you want to be good at English, please listen to this program because we have the number one English teacher come from Australia, come from Brisbane, and he lived in Thailand about 28 years ago. He understands Thai language.Really good, and he can translate Thai to be English, English to be Thai. Really clear. And now he study Master Degree at the Ramkhamhaeng University about management education. Is it right, teacher? รู้หมดเลยนะนี่ Yes, I am. Yes, I am studying. His name is Mr. Andrew Biggs. Thank you very much.Kun Onomaka said Pupon. And I am here with a very beautiful young lady who is very well known in Thailand on television and in radio and at events as well, because she is the number one event organizer in Bangkok from OK Mass.Her name is Onomakaset Pudporn, and she comes from Surin province. She came to Thailand on a bus. She came to Bangkok on a bus that went to Mo Chit.And then from Mo Chit, she walked to Bangkok University. มันจะมากไปแล้วมั้งฉันมาหมดปกติเวลาพวกอยู่สุรินทร์มากรุงเทพไม่เคยใช้รถบัสนะไม่ใช่รถทัวร์พวกใช้อะไรรู้ไหม By train. Because my parents is believe train is a very safety for their children. I agree with you. I agree with your parents. I think absolutely your... Train is really popular in my family. You're absolutely right. Yeah. Me too. In fact, I like to catch the train too. I'm trying to find the old manual that we had your picture in it. Anyway, her name is Onomaka Said Pudporn, and she studied at Bangkok University. And now my teachers... Not finished already. Yes. But not now. Finished about 20... Ooh, เยอะเหมือนกันนะ 20 years ago.บอกไม่ได้หรอกอายคุณนั่นดูขาปุ๊กโดดไอ้เนี่ยอ้าวโหถึงว่า but it didn't hurt not hurt วันนี้เราจะจ่ายค่าทำประกันเราไอ้เนี่ยห้องส่งวางกับดัก I can't find Bill I wanted to show that to everybody ได้ได้พวกเราคุณนั่นดูช่วงวันนี้ทักทายแฟนรายการนี้ yes hello เป็นสีแฟนรายการเราอยู่ฮัลโหลคุณปรียพัฒน์ฮัลโหลคุณสรพงษ์ฮัลโหลคุณกิตวัฒน์นะคะแล้วฮัลโหลคุณศิริลักษณ์ที่ถามว่าทำไมไม่รู้จักจำบอกกี่ครั้งแล้วเขาไม่ได้ว่าเราใช่ไหมไม่ได้ว่าเราเขาบอกว่าช่วยแปลประโยคนี้เป็นภาษาอังกฤษหน่อยพูดว่ายังไงคะทำไมไม่รู้จักจำWhy don't remember I tell many times มันเหมือนเราพูดกับลูกเราหรือลูกน้องไม่เขาพูดกับสามีหรือเปล่าหรือสามีนะครับหรือภรรยาครับโอเคทำไมไม่รู้จะบอกไปหลายครั้งแล้วใช่ไหมภาษาอังกฤษก็มีสำนวนที่ผมจะนำเสนอนะครับ How many times do I have to tell you How many times do I have to do IHave to tell you. Have to tell you. Yes. ในภาษาอังกฤษ how many times แปลว่ากี่ครั้งครับ Do I have to tell you? Yeah. Do I have to tell you? Do I have to จะต้อง tell you บอกผู้พูดประโยคนี้แสดงว่าโกรธคนนั้นเพราะว่าพูดมาหลายรอบแล้วคุณนายดูเคยเจอไหมฮะโอ้แสดงว่าภาษาอังกฤษ don't get me started อย่าให้ผมเริ่มพูดประโยคประเด็นนี้เพราะว่าจะไม่จบ where you meet it at my office and sometimes I will say to my staff I will say can you please write this for me and it's yes and then tomorrow
Can you please write this for me? Oh, not yet, but I'll do it today. Okay, next week. Can you write this for me? Yes, I will start already next month. How many times do I have to tell you I need it? Yeah. Yeah, but never mind. I have the most wonderful staff. I can't complain. My beloved. But I do. Concept นี้เหมือนกันเลยคุณผู้ฟังปุ๊กเคยบอกลูกน้องที่ออฟฟิศนะว่าเขาก็จะมีลูกน้องอีกตอนนึงหนูให้ลูกน้องหนูทำแต่ถ้าลูกน้องหนูไม่ทำนะหนูก็ทำเองเลยยังไงงานต้องเสร็จพี่บอกเลยแล้วก็เดี๋ยวไปจัดการกันนะเขาไม่ทำเราก็ทำไปก่อนเลยแต่คุณแอนดูนะ you are very lucky because you say how many time do I have to tell you at only your office but for me to place at your home too yes is right yes it's a, yeah. it's a very good sentence that you can use with your children and your husband or wife or boyfriend and girlfriend.And you can speak with your girlfriend. I can speak with anyone I like. I can say that to anybody I like. How many times do I have to tell you like this? How many times do I love to... จะบอกว่าไงกี่ครั้งแล้วที่ผมรักคุณไม่ได้นะมันไม่น่า No, อันนี้มันจะมันไกลกับสำนวนมันแปลว่ากี่ครั้งแล้ว How many times? เบื่อแล้วพูดมาหลายรอบแล้ว How many times do I have to tell you? ถ้าเกิดสมมติว่า How many times do you come here?สามารถใช้ได้ไหมยกประโยคคล้ายๆกันOf course. ลองประยุกต์ได้ไหม That's just like a normal sentence. Yes, ได้ครับที่จริงมันควรจะเป็น have นะ How many times have you come here? Okay. สมมติแอนดูไปเที่ยวหัวหินแล้วก็พนักงานที่โรงแรมก็เห็นคุณแอนดูปุ๊บเขาบอก Mr. Andrew, how many times have you come to หัวหิน Yes. ถ้าเขาพูดภาษาอังกฤษชัดและคล่องอย่างนั้นนะครับผมให้ติปทันทีเลยครับให้5บาททันทีเลยคุณผู้ฟังคะเหนียวดีค่ะ5บาทนะสงสัยแกกินข้าวเหนียวมะม่วงมาก่อนหน้านี้ Sticky rice and with mango รู้ไหมพูดถึงนะครับวันนี้ผมต้องอยู่ห่างจากคุณนิดๆหน่อยๆครับเพราะว่าผมเพิ่งทานกระเทียมดิบที่ Don't worry because ฉันทาน I'm so worried ไม่เป็นไรพวกทานหอมแดงโอเคงั้นก็ไม่มีปัญหา No just joke มาต่อนิดนึงคุณแอนโดต่อได้เลยแฟนรายการผมขอตอบนี้ก่อนที่จะกลับไปที่มาครับผู้ชมเพราะว่ากลัวจะหายไปจะหายไปคุณแม่ตาถามว่าเวลาจะบอกว่าไม่ว่างจะพูดว่ายังไงไม่ว่างจริงๆแล้วคุณแม่ตาเดี๋ยวนะครับโทษทีค่ะคุณแม่ตาถามเสนอครับว่า time does not permit ผมขอพิมพ์ก่อนนะครับค่ะคุณเมตตาที่คุณเขียนนะครับมันถูกแต่มันเป็นภาษาสูงครับสูงมากเลยไฮโซเลยใช่ไหม Time does not permit เพราะว่าคำว่า permit yeah permit แปลว่าอนุญาตอนุมัติ Can you permit me Yes คุณอนุญาตฉันไหม Yeah แต่ทีนี้ถ้าบอกว่า oh time does not permit me to speak to you คือใช้ได้ครับแต่มันภาษาสูงผมว่ามันน่าจะใช้ I'm sorry I don't have any timeขอโทษทีฉันไม่ค่อยมีเวลา Yeah I'm sorry I don't oh, this I'm sorry I'm sorry ขนของหมาผมเลยอยู่เลย I'm sorry แต่ว่าเล่นกับหมามาก่อนไม่วันนี้เมื่อกี้ผมนั่งอยู่ที่บ้านกำลังพิมพ์งานแล้วก็สุนัขกระโดดมากระโดดมานะครับแล้วก็นั่งกับผมเลยแล้วข้อมูลหายไหมไม่ครับไม่ผมมันคุณเซฟไว้ก่อนพูดอย่างนี้มันหายไปหมดคนชั่วคุณฟังหรือว่าข้อมูลคุณจะดูหายหมดI'm sorry, I don't have any time to talk to you. ก็ได้ครับแต่จริงๆแล้วแค่ไม่มีเวลาหรือไม่ว่าง I'm sorry, I don't have any time. หรือ I'm sorry, I'm not free. หรือว่า I'm sorry, I'm busy. I'm busy. ก็ได้ครับแค่นี้ก็เก็ตแล้วก็เข้าใจได้แล้วว่าเขาไม่มีเวลาที่จะคุยกับเราตอนนี้หรือถ้าอยากจะโอ้อวดก็ I'm sorry, I'm not available at the moment.ที่อยากจะโอ้อวดเลยก็มันเป็นคำศัพท์ที่สูงหน่อยโอ้ย I'm not available ก็คือฉันไม่ว่างมันอาจจะทางการกว่า free อีกครับใช่ค่ะตอนนี้แฟนรายการเราจดตามไปด้วยเลยนะคุณผู้ฟังเวลาดูรายการเราขอเสนอว่าเตรียมปากกากระดาษเอาไว้จะดีมากเพราะว่ามันจะยิ่งทำให้เกิดประสิทธิภาพในการดูนะฮะทั้งคุณสุวรรณีเทพอัมพันธ์คุณหญิงด้วยพระอาจารย์ประสงค์ด้วยนมัสการเจ้าค่ะโอ้โหพระอาจารย์ฟังเราอยู่คุณธีรนุชด้วยแล้วก็คุณย่าเพนด้วยคุณย่าเพนบอกว่าฟังเทศนาธรรมแล้วเราต้องทำด้วยนะคะพระพุทธเจ้าบอกว่าให้เรารู้ด้วยตัวเราเองไอ้จ่ะนี่ลึกซึ้งสองประโยคนี้ขัดกันไม่ใช่เหรอครับ Why what is ขัดกัน The first one is what say the first one again พระพุทธเจ้าบอกว่าสอนว่าอะไรนะฟังเทศนาธรรมแล้วคือฟังพระเทศแล้วเราต้องนำไปทำด้วยนะคะ
พราะพระพุทธเจ้าสอนว่าให้เรารู้ด้วยตัวเราเองถ้าเราต้องรู้ด้วยตัวเราเองเราไม่ควรจะฟังคนอื่นใช่มั้ยครับไม่ใช่เราฟังแต่การที่เราฟังเนี่ยมันคือความเข้าใจนะแต่ว่าถ้าถามว่าเราฟังแล้วเราจะรู้สึกเช่นนั้นเลยมั้ย in not enough คุณจะต้องมาลองเองเช่นอ่ะบอกแอนดูนั่งสมาธินะแอนดูหายใจเข้าแอนดูหายใจออกแล้วแอนดูจะรู้สึกว่าแอนดูจะเกิดสมาธิถ้าแอนดูฟังปุ๊บแอนดูรู้สึกว่าเป็นอย่างนั้นมั้ยแอนดูก็จะยังไม่รู้สึกแต่ทันทีที่แอนดูคุณแอนดูนั่งหลังตรงปุ๊บสูดหายใจเข้าซิเป็นหวัดนะช่วงนี้โทษทีแล้วค่อยๆผ่อนลมหายใจเข้าไปอีกนั่นแหละประมาณ 2-3 ครั้งปุ๊บคุณแอนดูจะเริ่มเข้าใจแล้วว่าโอ้ใช่สมาธิเกิดขึ้นเพราะเราไม่มีเวลาไปคิดเรื่องอื่นคิดแต่ลมหายใจเข้าออกเริ่มสงบลงครับนี่รู้สึกไม่จัดรายการวิทยุดีกว่ากลับมาไปนั่งสมาธินี่จะโดนไม่ใช่น้อยนี่การทำงานคือการทำสมาธินะได้ครับใช่ yes การทำงานใช่เป็นการตั้งสมาตั้งสติใช่ไหมครับเราไม่วอกแวกเลยเนาะใช่ไหมต้องเป็นอย่างนั้น yeah. คุณเริงฤทธิ์บอกว่าขอตัวอย่างและรายละเอียดนิดหน่อยที่จำง่ายๆสมการใช้ mask กับ have to อ้าวคุณออนมาและผมประมาณ100 times เราคนเป็นครูหัวอกคนเป็นครูคุณเริงฤทธิ์เรามีวิธีที่จะให้คุณจำง่ายที่สุดแต่เราพักกันก่อนครับฟุตฟิตภาษาอังกฤษง่ายนิดเดียวกับ OK English 97.0 สนใจโฆษณาติดต่อบริษัท OK Mass จำกัด02618-7781-4 และ0816677041เจ้าแห่งรถบรรทุกขนาดกลางต้อง Isuzu L ใหม่ดีไซน์ใหม่พร้อมระบบความปลอดภัยใหม่แอร์แบ็กกระจกไฟฟ้าและเซ็นทรัลล็อกทุกรุ่นคล่องตัวสุดด้วยวงเหนียวแคบสุดพร้อมทางเลือกที่หลากหลายตอบสนองทุกการใช้งาน Isuzu L 130แรงม้า Isuzu L 150แรงม้า Isuzu L 175แรงม้าเจ้าแห่งรถบรรทุกขนาดกลางยอดนิยมระดับโลกต้อง Isuzu L ใหม่ทำไมมีแต่ SMS โฆษณาเต็มไปหมดเราไปสมัครไว้ตอนไหนเนี่ยหยุด SMS กวนใจได้ด้วยตัวเองวันนี้กสทช.จัดให้แค่กดดอกจัน137แล้วกดโทรออกเบอร์เดียวทุกเครือข่ายหยุด SMS กวนใจได้ทันทีสนใจดูข้อมูลเพิ่มเติมได้ที่เว็บไซต์กสทช. nbtc.go.th ง่ายๆอย่างเนี้ยต้องรีบจัดไปดอกจัน137แล้วโทรออกเท่านั้นใช้ได้ทุกเครือข่ายนะคะโอไฮโอสวัสดีครับคุณผู้หญิงทราบหรือยังครับน้ำนมถั่วเหลืองตาโอไฮโอมีจำหน่ายแล้วนะครับมันอย่างไรนะคะคุณน้องน้ำนมถั่วเหลือง UST สูตรเข้มข้น 100% ตาโอไฮโอเข้มข้นจากถั่วเหลืองดื่มง่ายอิ่มท้องแคลอรี่ต่ำไขมันน้อยกว่าน้ำนมวัวของเขาดีแบบนี้พี่ไม่พลาดแน่นอนค่ะจัดมาเลยค่ะคุณน้องน้ำนมถั่วเหลือง UST สูตรเข้มข้น 100% ตาโอไฮโอมีวางจำหน่ายที่ 7-Eleven ทุกสาขาทั้งกรุงเทพและปริมณฑลจังหวัดฉะเชิงเทราขอเชิญเที่ยวงานบุรพาวิถีของดีฉะเชิงเทราครั้งที่6คึกคักตระการตากับสินค้าของกินของใช้และผลิตภัณฑ์ชุมชนซึ่งล้วนแต่เป็นของดีของขึ้นชื่อของจังหวัดฉะเชิงเทราภายใต้คอนเซ็ปต์มากรรมสินค้าช็อปชิลๆเมือง8ริ้วจัดให้สัมผัสความสุขความบันเทิงจากการแสดงอันตื่นตาตื่นใจชิมอาหารอร่อยหลากรสอาทิหมูแผ่นหมูฝอยน้ำพริกอาหารพื้นบ้านและขนมหวานทั้งไทยและต่างชาติช็อปผลผลิตเกษตรผักผลไม้จากเกษตรกรตัวจริงอาทิมะม่วงน้ำดอกไม้และมะพร้าวน้ำหอมเมือง8ริ้วไข่ไก่เครื่องใช้เครื่องแต่งกายผลิตภัณฑ์จากสมุนไพรเพื่อสุขภาพและสินค้าแปรรูปอื่นๆอีกมากมายวันที่4-8กรกฎาคมนี้ณศูนย์การค้าเจเจโมจตุจักรสอบถามโทร038-511-400โครงการมีเทศมีทอกสัญจรทัวร์พม่าในวันหยุดวันแม่ขอเชิญชวนร่วมสัมผัสแหล่งอารยธรรมประวัติศาสตร์ย่างกุ้งหงสาวดีอินแขวนสักการะสามมหาบูชาสถานสิ่งศักดิ์สิทธิ์ของพม่าพระธาตุอินแขวนพระธาตุมุตเตามหาเจดีย์ชเวดากองพร้อมขอพรเทพทางใจฟังธรรมเสริมบารมีเพลิดเพลินกับเรื่องเล่าเมืองพม่าโดยอาจารย์สำริดฤชัยผู้เชี่ยวชาญด้านอุษาคเนย์ฟังเทศเสริมภูมิธรรมสร้างมงคลชีวิตกับพระอาจารย์ชายกลางอภิญาโนวัดพระรามเก้ากาญจนาภิเษกและกิจกรรมอื่นๆอีกมากมายเดินทางพร้อมกันในวันหยุดวันแม่นี้ 11-13 สิงหาคมนี้สอบถามโทร 02-618-7781-4 หรือ081
0698-839-7077รับจำนวนจำกัดวันอาทิตย์ที่1กรกฎาคมนี้พบกันปีละครั้งกับมหกรรมเทศนาธรรมยิ่งใหญ่แห่งปีมีเทศมีทอล์กปีที่7ตอนมงคลธรรมมงคลชีวิตหลากหลายสไตล์ธรรม9ชั่วโมงกับ9พระนักเทศพบกับเจ้าคุณพยอมหรือพระราชธรรมนิเทศเจ้าคุณพิจิตรหรือพระราชธรรมวาทีเจ้าคุณอนินทร์ละมานหรือพระศักยวงศ์วิสุทธิ์ท่านพระครูสิริธรรมพานเจ้าอาวาสวัดละหานท่านพระครูปรัตราชันท่านววชิรเมธีท่านพระครูวินัยธรกิตติศักดิ์หรือสอศรียวนจากวัดโพธาเตียนพระมหาสมปองตาลปุตโตและพระครูสังครักษ์ศักดาสุนทโรพระนักเผยแผ่ออนไลน์ยิ่งใหญ่ตระการตาร่วมประกาศศักดาแห่งพระธรรมวันอาทิตย์ที่1กรกฎาคม2561ประตูเปิด 7:00 น.ณ แจ้งวัฒนะฮอลล์ศูนย์การค้าเซ็นทรัลพลาซ่าแจ้งวัฒนะชมฟรีสอบถามรายละเอียดได้ที่02618-7781-4 ขอให้เธอเปิดบานในธรรมสนับสนุนข่าวโดยโอไฮโอน้ำนมถั่วเหลือง UHT สูตรเข้มข้น 100% วางจำหน่ายแล้วที่ 7-Eleven จังหวัดฉะเชิงเทราขอเชิญเที่ยวงานบูรพาวิถีของดีฉะเชิงเทราครั้งที่6ภายใต้แนวคิดมหกรรมสินค้าช้อปชิลๆเมือง8ริ้วจัดให้ที่ทุกท่านจะได้พบกับสินค้าหลากหลายอาทิอาหารเครื่องใช้และผลิตภัณฑ์ชุมชนของดีขึ้นชื่อจังหวัดฉะเชิงเทราภายในงานทุกท่านจะได้สัมผัสความสุขความบันเทิงจากการแสดงอันตื่นตาตื่นใจพร้อมชิมอาหารสุดอร่อยอุดมคุณค่าหลากรสชาติช้อปปิ้งผลผลิตเกษตรผักผลไม้สินค้าแปรรูปของดีของเด่นของดังอาทิมะม่วงน้ำดอกไม้และมะพร้าวน้ำหอมเมือง8ริ้วผักปลอดสารพิษผลิตภัณฑ์แปรรูปจากเนื้อหมูไข่ไก่ขนมหวานรสเลิศทั้งไทยและต่างชาติและอื่นๆอีกมากมายถูกสนุกสุขใจพลาดไม่ได้พบกันวันที่4ถึง8กรกฎาคมนี้ณศูนย์การค้า JJ มอชั้น1สอบถามรายละเอียดเพิ่มเติมได้ที่สำนักงานพาณิชย์จังหวัดฉะเชิงเทราโทร0385114000คุณกำลังฟัง OK English 97.0 ดำเนินรายการโดยออนอุมาเกษตรพืชผลสนับสนุนโดยรุ่นพิเศษ Isuzu Mil X The Iconic เอกลักษณ์แห่งเอกสิทธิ์สำนักงานคณะกรรมการกิจการกระจายเสียงกิจการโทรทัศน์และกิจการโทรคมนาคมแห่งชาติสนใจโฆษณาติดต่อบริษัท OK Mass จำกัด02618-7781-4และ0816677041 Welcome back to OK English. Now we talk about how to use must and have to. Well, easy. And I, Mr. Andrew Big, ever talk about... Yes, must กับ have to. คุณพิมระดาเมื่อกี้นะครับ But we like to talk again. คุณพิมระบอกว่าลมหายใจมีกลิ่นกระเทียมด้วยแต่ไม่มีกลิ่นหอมแดงใช่ไหมคะนี่เดี๋ยวนี้กล้องโทรทัศน์ไงกล้องจอนี้นอกจากรับภาพรับเสียงได้รับกลิ่นได้เหรอคะคุณนี่ขอโทษไม่ผมแปรงฟันแล้วก็ใช้อะไรลิสเตอรีนทุกอย่างเพราะผมรู้ผมต้องนั่งใกล้ๆคุณออนมาแต่มันยังผมเป็นหวัดไม่เป็นไรผมไม่รู้สึกเลยใช่ไหมไม่ได้กลิ่นใช่ไหมของแต่อย่าใกล้กว่านี้นะเดี๋ยวคุณแม่จะว่าไม่เกี่ยวกับกระเทียมโอเคโอเคเรากลับไปที่อะไรเมื่อกี้นะครับคำว่า must and have to how to use itคุณเริงฤทธิ์ที่ถามคำนี้ครับ Yes sir จำแค่นี้ครับ Remember You don't remember right Must may me to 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 10ครั้งครับจำได้แล้ว100ครั้งนะครับนั่งอยู่ที่บ้านตบมือแล้วก็บอกว่า Must may me toMust may me too. Must may me too. แต่ have got me. Have me too. Must may me too. แต่ have me too. Must may me too. แต่ have me too. Must may me too. แต่ have me. คุณไปแต่งเพลงได้เลยนะเราทำเป็นเพลงก็ได้ดีสอนเดี๋ยวผมเอา Garage Band มาแต่งเป็นเพลงดีกว่า Garage Band คือ Garage Band เป็นโปรแกรมของ Apple Mac ที่สามารถแต่งเพลงได้ Wow. Yeah.I can write a song called Onuma in it, you know. Today I go
to the Onoma show. She is so clever. Mm-hmm. Oh God, are they pongsing a clever? And even though it's not good weather. ไปกันก็ได้เนาะอย่างนั้นน่ะมันไปกันได้หรือเปล่าเนี่ย Yes must maybe too ครับ คุณเริงฤทธิ์ท่านผู้ฟังที่กำลังฟังอยู่ผมขอฝากเรื่องนี้สักหน่อยถ้ามี เรื่องเดียวที่คุณฝากในรายการที่จำเอาไว้ในรายการของเราวันนี้ขอให้มันเป็นเรื่องนี้ครับ must ห้ามพูดคำว่า to ต่อครับค่ะไม่มีกรณีในภาษาอังกฤษที่เราสามารถบอกว่า must to ครับไม่มีข้อยกเว้นใดๆทั้งสิ้นเอ๊ะคุณนันดูแล้วเมื่อไหร่ปุ๊บควรจะใช้คำว่า must เมื่อไหร่ปุ๊บควรจะใช้คำว่า have to คะโอเคก่อนอื่น present tense คุณ yes. สามารถที่จะใช้ must กับ present tense ละอย่างเดียว I must go home present tense ก็คือเหตุการณ์ที่เกิดขึ้นในปัจจุบันนี้ไม่ใช่อดีตหรือว่าไม่ใช่อนาคตนะคุณผู้ฟังถ้าพูดเรื่องเมื่อวานนี้ไม่ต้องใช้ must ถ้าพูดเรื่องของวันพรุ่งนี้ปีหน้าชาติหน้าไม่ต้องใช้ must have to ก็ใช้ได้หมดเลยนะครับ ความแตกต่างกันผมว่าไม่ต่างกันเท่าไหร่จริงๆแล้วก็มีครับแต่ว่ามัน must มันจะเด็ดขาดมากกว่า have to แต่จริงผมว่านะสำหรับผู้ที่เรียนภาษาอังกฤษเป็นภาษาที่สองไม่ต้องไปสนใจที่สำคัญกว่านั้นเองก็คือ must ไม่มี to ห้ามบอกว่า I must to go home คุณต้องใช้ I have to go home หรือ I must go home you must do homework finish today yes even ทำไม even though I will hit you or else oh, or else I will hit you or else I will hit you yeah or else ก็แปลว่าไม่อย่างนั้น or else นี่คือ a double l ป่ะ no else E-L-S-E มันเป็นคำที่แปลว่า others อื่นๆหรือ anything else อ่ะนะ else yes anything else ก็คุณแอนดูบอก L or else or else อย่าไปว่าอย่าไปกล่าวหาว่าผมไม่ได้ออกเสียง S ตอนท้ายผมเป็นคนที่ออกเสียงชัดมากเลยครับหรือ O-R-R or else ครับ or else ถ้าไม่อย่างนั้น yeah you must do your homework or elseyou will have no ice cream แล้วเริ่มต้นประโยคด้วย or else ได้ไหม or else no. ถ้าคุณไม่เหมือน no. กับภาษาไทยเพราะภาษาไทยเนี่ยบางครั้งเราจะเริ่มต้นประโยคด้วยว่าถ้าแอนดูไม่ไปหาดใหญ่คุณจะอดได้เงิน10ล้านโอ้ใช่กำลังจะไปเดี๋ยวนี้เลยเดี๋ยวไปไม่รู้ว่างั้นวันนี้ไม่อาจเจ็บแล้วไปเดี๋ยวนี้เลยถ้าคุณไม่ไปหาดใหญ่คุณจะอดได้เงิน10ล้านคนไทยพูดภาษาพูดประโยคทำนองนี้อย่างนี้คุณต้องจ่ายคุณต้องใช้คำว่า if clause if you don't go to Hat Yai the Chiang Mai you will lose comma you will lose 10 million baht อ๋อใช้คำว่า if you ถ้าอย่างนั้นใช่ใช่แต่เรื่องนี้คุณเริงฤทธิ์เป็นผมอยากจะเน้นมากกว่านี้ไม่ได้แล้วครับท่านผู้ฟังทาง FM 97ครับเวลาคุณใช้ must ต่อด้วยกริยาอย่างเดียวถ้าจะเป็น have to ก็คือ have to ก็คือ have work infinity ก็แปลว่าจะต้องทำอะไรด้วยนะครับ I have to go home I have to eat I have to sleep หรือ I must go home I must eat I must sleep แต่ความจริงแล้วความหมายก็คล้ายเหมือนกันนะครับแต่ว่า must ไม่มี to จบโอเคเรากลับไปที่มาคาบูชาดีไหมดีมากพุ่งจะถามคุณนะดูนะนี่คุณวันหวังว่าผมออกเสียงถูกวันมาวันมหาราชสวยสุดก็บอกว่าสวัสดีค่ะครูแอนดรูและคุณออนมาถ้าเราจะบอกว่าฉันจะกลับประเทศของฉัน2อาทิตย์โอ้โหภาษาอังกฤษเราจะใช่ I will หรือ I am going to โอเคอันนี้เป็นผลพวงใช่ไหมครับที่มาจากคำถามเมื่อกี้ must กับ have to น่าจะใช่เพราะว่าตอนนั้นเราบอกว่าคุณต้องใช้ในทุก tense have toได้แต่ must ก็ต้องใช้ใน present tense เท่านั้น yeah. คุณกำลังถามถึงอนาคตการในภาษาอังกฤษ ซึ่งมี2วิธีหลักที่เราใช้ก็คือ will กับ going to จริงๆเรามีวิธีอื่นแต่ขอเป็นแค่นี้นะก่อน yeah. Will กับ to be going to yeah. I will go home ฉันจะกลับบ้านเหมือนกับI will I am going to go home ฉันจะกลับบ้านเช่นเดียวกัน
เพราะดังนั้นคำตอบของคุณวันนะครับก็คือถ้าอยากจะใช้ I will หรือ I'm going to ทั้งคู่ได้เลยครับอันไหนสุภาพกว่ากันไม่มีสุภาพกว่านะแต่ว่า I will คงทางการมากกว่าแต่ I am going to แปลว่ามีแผนที่จะทำอะไรเร็วๆนี้ will จะมั่นคงมากกว่าอย่างเช่นพวกเห็นช่อง3เขาจะจัดคอนเสิร์ตเขาใช้คำว่า we will love youคุณดูไม่แน่ใจว่าช่วงนี้เปิดช่อง3ดูสปอตโฆษณาไหมมีชื่อเขาจะจัดทุกปีอ่ะที่เขาจะจัดกันตั้งแต่บ่าย2ถึงกลางคืนอ่ะครับเขาตั้งชื่องานว่า We Will Love You Yeah we I will love you ก็คือฉันจะรักคุณแน่ๆเหมือนกับว่าแน่นอน I am going to love you บอกว่ากำลังจะเริ่มรักคุณอันนี้คือความแตกต่างแต่ขอบอกอีกครั้งหนึ่งครับคุณอนุมาและท่านผู้ฟังทั้งหลายที่รักไม่ต้องไปสนใจมากเรื่องความแตกต่างกันเพียงแต่ว่าขอนำไปใช้แค่นั้นเอง I will I am going to แปลว่าจะครับจะรักคุณโอเคแล้วหมดเวลาเหรอครับหมดเวลาแล้วคุณดูค่ะลาไปก่อนสวัสดีค่ะสวัสดีครับรับฟังรายการ OK English 97.0 ได้ทุกวันจันทร์ถึงศุกร์ทุ่มครึ่งถึง2ทุ่มทาง FM 97.0 MHz สถานีข่าวคุณภาพ See you again tomorrow สนใจโฆษณาติดต่อบริษัท OKMAS จำกัด02-618-7781-4 และ0816677041ทำไมมีแต่ SMS โฆษณาเต็มไปหมดเราไปสมัครไว้ตอนไหนเนี่ยหยุด SMS กวนใจได้ด้วยตัวเองวันนี้กสทช.จัดให้แค่กดดอกจัน137แล้วกดโทรออกเบอร์เดียวทุกเครือข่ายหยุด SMS กวนใจได้ทันทีสนใจดูข้อมูลเพิ่มเติมได้ที่เว็บไซต์กสทช. nbtc.go.th ง่ายๆอย่างเนี้ยต้องรีบจัดไปดอกจัน137แล้วโทรออกเท่านั้นใช้ได้ทุกเครือข่ายนะคะ Isuzu Mew X รุ่นพิเศษ The Iconic เอกสิทธิ์ที่สะกดทุกสายตาด้วยชุดแต่งพิเศษ Iconic Style เท่ครึ้มด้วยห้องโดยสารโทนเข้ม Lava Black พร้อมดิจิตอล TV Junerเอกสิทธิ์อันทรงพลังด้วยเครื่องยนต์ 1.9 และ 3.0 DDI Blue Power และเอกสิทธิ์พิเศษสำหรับคุณดอกเบี้ย 0% ปีแรกสำหรับ Isuzu Mew X ทุกรุ่นตั้งแต่ 1-30 มิถุนายน 2561 ที่โชว์รูม Isuzu ทั่วประเทศทำไมมีแต่ SMS โฆษณาเต็มไปหมดเราไปสมัครไว้ตอนไหนเนี่ยหยุด SMS กวนใจได้ด้วยตัวเองวันนี้กสทช.จัดให้แค่กดดอกจัน137แล้วกดโทรออกเบอร์เดียวทุกเครือข่ายหยุด SMS กวนใจได้ทันทีสนใจดูข้อมูลเพิ่มเติมได้ที่เว็บไซต์กสทช. nbtc.go.th ง่ายๆอย่างเนี้ยต้องรีบจัดไปดอกจัน137แล้วโทรออกเท่านั้นใช้ได้ทุกเครือข่ายนะคะสำนักงานกพร.ได้ให้ความสำคัญกับการพัฒนาระบบราชการตามกรอบแนวคิดระบบราชการ 4.0 ที่เน้นเปิดกว้างและเชื่อมโยงกันและยึดประชาชนเป็นศูนย์กลางจึงได้พัฒนาหลักเกณฑ์การพิจารณารางวัลเลิศรัฐสาขาการบริหารราชการแบบมีส่วนร่วมให้สอดคล้องกับทิศทางและเป้าหมายการพัฒนาระบบราชการเพื่อส่งเสริมให้ประชาชนและภาคส่วนอื่นที่เกี่ยวข้องเข้ามามีส่วนร่วมในการบริหารราชการและทำงานร่วมกันกับภาครัฐแบบหุ้นส่วนความร่วมมือที่เป็นรูปธรรมและต่อเนื่องยิ่งขึ้นและขยายกลุ่มเป้าหมายไปยังองค์การมหาชนโดยกำหนดให้รางวัลเลิศรัฐสาขาการบริหารราชการแบบมีส่วนร่วมประจำปี2561แบ่งออกเป็น3ประเภทรางวัลได้แก่รางวัลเปิดใจใกล้ชิดประชาชน Open Government มอบให้กับหน่วยงานภาครัฐที่ให้ความสำคัญกับการบริหารราชการระบบเปิดโดยสร้างกระบวนการมีส่วนร่วมของประชาชนตั้งแต่ระดับการให้ข้อมูลรับฟังความคิดเห็นคำนึงถึงความรับผิดชอบและสามารถตรวจสอบได้รางวัลสัมฤทธิ์ผลประชาชนมีส่วนร่วม Effective Change มอบให้หน่วยงานภาครัฐเพื่อกระตุ้นและสร้างแรงจูงใจในการเปิดระบบราชการที่มีการส่งเสริมและสนับสนุนการทำงานแบบมีส่วนร่วมในระดับการเข้ามาเกี่ยวข้องไปจนถึงระดับความร่วมมือซึ่งก่อให้เกิดการเปลี่ยนแปลงหรือมีผลต่อชีวิตความเป็นอยู่ของประชาชนในพื้นที่และรางวัลผู้นำหุ้นส่วนความร่วมมือEngaged Citizen มอบให้กับบุคคลหรือกลุ่มบุคคลเพื่อสร้างความภาคภูมิใจของการเข้ามาเป็นผู้นำ